ޕީއެންސީން ބޭއްވި ހަރުގެ ޖަލްސާގަ ވާހަކަފުޅު ދައްކަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފަވަނީ، މާލެއާ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށްވެސް އޮތް އެންމެ ބޮޑު އެއް މައްސަލައަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ކަމަށް. މިގޮތުން ސަރުކާރުން މާލެ ސަރަހައްދުގަ ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ މަޝްރޫޢުތަކުގެ ތެރެއިން މިއަހަރު މާލެ ސަރަހައްދުގަ 3000 ހައުސިން ޔުނިޓު ތަރައްގީ ކުރުމުގެ މަޝްރޫޢެއް ފެއްޓުމަށް ނިންމާފައިވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. މާލޭގަ އެންމެ މަދުވެގެން 3000 ހައުސިން ޔުނިޓުގެ މަޝްރޫޢެއް އިރާދަކުރެއްވިއްޔާ މި މާލެ ސިޓީގަ މިއަހަރު ނިމުމުގެ އަޅުގަނޑުމެން ފަށާނަން. މާލެ ސަރަހައްދަށް ބަލާއިރު، އިންޑިއާގެ ލައިން އޮފް ކްރެޑިޓްގެ ދަށުން 4200 ފްލެޓް އަދި ސައުދީ ސަރުކާރުގެ ލޯނު އެހީގެ ދަށުން 400 ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތްވެސް ސަރުކާރުން ކުރިއަށް ގެންދަވާ. މީގެ ތެރެއިން ސައުދީ ފަންޑުގެ 25 މިލިއަން ޑޮލަރުގެ ލޯނު އެހީގަ އަޅާ 400 ޔުނިޓްގެ މަޝްރޫޢުގެ މަސައްކަތް މިއަހަރުގެ އޭޕްރީލްގަ ވަނީ އިފްތިތާޙުކޮށް ފަށާފަ. އަދި ސިނަމާލެއާ މާލެ ހިޔާގެ ފްލެޓްތައް ވަރަށް ބޮޑަށް ބާވެ ހަލާކުވުމާ ގުޅިގެން، އެ ފަރާތްތަކަށް ފްލެޓް ލިބޭ ގޮތަށް 1360 ހައުސް ޔުނިޓްގެ މަޝްރޫޢެއް ރައީސް މިއަހަރުގެ ކުރީކޮޅު އިޢުލާން ކުރެއްވި. މި ޕްރޮޖެކްޓުގެ ތެރެއިން ފުރަތަމަ އަޅާނީ ދެ ޓަވަރު ކަމަށާ، އެ ފްލެޓްތަކުގެ ފުރަތަމަ ފުރުސަތު ދޭނީ މާލޭ ހިޔާޔާ ސިނަމާލޭގަ ދިރިއުޅޭ 128 އާއިލާއަކަށް ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. ދެން ހިމެނޭ ޔުނިޓްތައް ދޫކުރާނީ ސަރުކާރުގެ އެހެނިހެން ސްކީމްތަކުން. މީގެ ތެރޭގަ ދެ ކޮޓަރި، ތިން ކޮޓަރި އަދި ހަތަރު ކޮޓަރީގެ ޔުނިޓްތައް ހިމެނޭ. ރަސްމާލެ މަޝްރޫޢަކީ ގެދޮރުކަމުގެ ދާއިރާގަ ސަރުކާރުގެ އެންމެ ބޮޑު ތަސައްވަރު. މި މަސައްކަތަށް 1009 ހެކްޓަރުގެ ބިން ހިއްކުމަށް ހަމަޖެހިފައިވާއިރު، މިހާރު ވަނީ 129 ހެކްޓަރުގެ ބިން ހިއްކާފަ. މި މަޝްރޫޢާއެކީގަ 65,000 ގެދޮރު ޔަގީންވެގެންދާނެ. މީގެ ތެރެއިން 15,000 ޔުނިޓްގެ މަސައްކަތް މިހާރު ވަނީ ޗައިނާގެ ކުންފުންޏަކާ ހަވާލުކޮށްފަ. މީގެ އިތުރުން ނިމުނު ސަރުކާރުގަ ފަށާފަ ހުރި މަސައްކަތްތައްވެސް އޭގެ ހައްގުވެރިންނަށް ލިބޭކަން ދަނީ ކަށަވަރު ކުރަމުން. ބިން އޮވެ، މާލީ ދަތިކަމުގެ ސަބަބުން ގެދޮރު ބިނާކުރަން ދަތިވެފައިވާ މީހުންނަށް އެހީވުމަށް ލުއި ލޯނެއްވެސް ސަރުކާރުން ވަނީ ތައާރަފްކޮށްފަ. ކޮންމެ އަހަރަކު 1 ބިލިއަން ރުފިޔާ ދޫކުރުމަށް ރައީސް ވަނީ ނިންމަވާފަ. އެއަށް ފުރުސަތު ހުޅުވާލާ އޭގެ ފުރަތަމަ ބުރުގަ ލުއި ލޯނު ލިބޭ މީހުންނަށް ލޯނު ދޫކުރުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. އަދި އަތޮޅުތަކުގަ ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކަށް ބަލާލާއިރުގަ، 57 ރަށުގަ ޖުމްލަ 12,000 ޔުނިޓް ތަރައްގީ ކުރުމަށް އިޢުލާންކޮށް، އެ މަސައްކަތްވެސް ކޮންޓްރެކްޓަރުން ހޯދުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. އޭގެ އަމަލީ މަސައްކަތްވެސް ވަރަށް އަވަހަށް ފަށާނެ. މިއަހަރުގެ ބަޖެޓުގަ ގެދޮރުކަމުގެ އުމްރާނީ މަސައްކަތްތަކަށް އެކަނިވެސް ސަރުކާރުން ބިލިއަނަކަށްވުރެ ގިނަ ރުފިޔާ ވަނީ ކަނޑައަޅާފަ. އަދި ރައީސްގެ މި ދައުރު ނިމޭއިރު، ގެދޮރުކަމާ ގުޅޭ ކޮންމެވެސް އެއް މަޝްރޫޢަކުން އަމިއްލަ ބޯހިޔާވަހިކަމެއް ނެތް އެއްވެސް ރައްޔިތަކު ނުހުންނާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވާ.